Left leg pain. Okay, C2 to T3 disc bulges. Some minimal, some moderate. Sciatica on the left side, knee pain, L4, L5 disc bulge, T8 to T9, and pain in the traps. అంతేనా దాని తర్వాత పెయినా పోవట్లేదు ఇటు ఇది కూడా సగమే రైట్ బోర్లు పట్టు ఇక్కడ పెయిన్ ఉందా దబాయిస్తే పెయిన్ వస్తుందా రైట్ భుజం రైట్ వెళ్తారా కొంచెం పట్టుకునే ఫ్రీ అయిందా Healing Edge.